কইছো। সর্জিলর মেসমেসি, খেসখেসি, যারার উপায় নাই। ও ভাইরে মারলে ও মাইগো কওয়া লাগে, ও ভাইরে মারলে ও মাইগো কওয়া লাগে। তাপ সর্দি, যেটা যে নানি না হেদিকে গিয়া আগে পড়ে। খাওয়ানি কত জাত আছে জানোস নি? ইলা খাওয়াইলে তার অখন হুকনা খাওয়ানি। আর আমার শরীলো রে ভাই ভিটামিনর এক জোড়া ফাংশন নাই। শরীলো ভিটামিনর অভাব। ডাক্তার দেখাইয়া ভিটামিন খাওয়া লাগবো। মা, ই কে বা? কে রে বো, ভাই নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? কিতা কইতাম রে, হাছা কথা কইতাম। হি? হাছা কথা যেখান রে ভাই, বালা নায়। হি? বালা নায়। তুই কইতে পারস ডেইলি বালা নায় করি, ডেইলি বালা নায় করি। হাছা কথা যেখান রে ভাই, শরীর মুটেও বালা নায়। আর কয়দিন থাকি রে ভাই, তাপে সর্দি আমারে একবারে নাই করি দিল। ও, বুঝছি রে বো, না রে ভাই, তুমার ভাই চাইয়া বুঝা যার, বুঝছো নি? তুমি বালা নায় রে বা, কিতা অইছে বা ভাই? বেমার না কিতা? কুনটা নি বেমার নি, বুঝি বেমারে আমার জান শেষ। আর কয়দিন থাকি মাথা তুলাই দিলাম বাড়িয়া না বেমারর দায়। দেখলে না নি মুখ কেমনে ফুলি রইছে। ই, ই কিতা কও বা, মুখ ফুলানি? ওই বাবাই, তুমার তো মুখও দেখিয়ার ফুলি গেছে, ই কিতার লাগি বাবাই? বেমারে রে ভাই, বেমারে। হি? বেমারে খাইছে। ও, বেমারে মুখ ফুলি গেছে না নি, তাপ সর্দি যে ওটার লাগি না নি। ওই রে বাবাই, আমারও কয়টা দিন ধরি বুঝছো নি, তাপ সর্দি খাওয়া নি, তার মানে ছাড়তো করি কর না। ইতা ছাড়তো না, ইতা ছাড়ে না রে ভাই, ইতা বড় চেষ্টা রে ভাই, তাপ খাওয়ানি, তাপ খাওয়ানি। ওই, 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 ঠিক কইছো রে বা, তাপ খাওয়ানি সর্দি, ইতা বড় চেষ্টা বেমার না নি। রাইত ঠান্ডা খাইছলাম, ও তাপ উঠছে। কিতা করছো? ওই যে ঔষধ পানি বেটা এখন দিছে দে না হাইর গড় করতে। আমার ও অবস্থা অইছে। কিতা কইলা? আমার ও জিফরাই যে মানষে যে কইন, জিফরাই দে না হাইর গড় করতে। ও অবস্থা আমার অইছে। ও বুঝছি, জিফরাই দে না হাইর গড় করতে, ওখান কইরা না নি, কেনে বাবাই, কিতা অইছে? জিফরাই কিতা দিছে না? ফ্রিজ থাকি ঠান্ডা খাইছলাম রে ভাই। ওরে ভাই, আইজ শেষ ফেলাইতাম পারিয়ার না। ও, তে তো তুমি হবায় কাম ঘটাইয়া থইছো। আয় রে, ও ঠান্ডার দিন আবার তুমি ঠান্ডা খাইলছো নি ফ্রিজ থাকি? ওর লাগি পুরা জিফরা দে না হাইর গড় করতে। বুঝছি না। ঠিক তো, হ্যাঁ? না, না, ইখান বুঝতে অইবো তুমার। বুঝো না কিতার লাগি বা? তাপ অইবো, ইখান বুঝতে না, ঠান্ডা পানি খাইলে তো অবশ্যই তাপ অইবো। খালি খেটখেটি কর। না, না, খেটখেটি নায় তো বা। ও যেন কইছাই, অখন যেন শরীর লড়াইতে পাররা না কইরা, মুখও কেমনে ফুলি রইছে। ইয়াল্লা, ও আর এখান কথা কইছো। শরীলর মেসমেসি, খেসখেসি, যারার উপায় নাই। হি? যারার উপায় নাই। ও শরীলর মেসমেসি খেসখেসি না নি? ও মনে অয় শরীলো বেদনা মনে কয় না নি? কুনটা নি বেদনা নি বুঝিল? ও ভাইরে মারলে ও মাইগো কওয়া লাগে, ও ভাইরে মারলে ও মাইগো কওয়া লাগে। শরীলো বেদনা লইতাম পারিয়ার না। ওই, ওই রে বা, ও তো আমার দেখরায় না নি, খাওয়া নি দিলে আমি শ্বাস ফেলাইতাম পারিয়ার না। ইটা বেদনা উদনা অই যায়, বেমার রে বা, বেমারর দিন না নি। সর্দি। ওই দেখিয়ার তো সর্দি আনে, হ্যাঁ? তাপ সর্দি, সর্দি আছে না নি, না হেদিকে গিয়া আগে পড়ে। হ্যাঁ? না হেদিকে গিয়া আগে পড়ে সর্দিটা। তোরও সর্দি আছে নি? ওই, আমারও তো সর্দি আছে বাবা, সর্দি এমনি কম আছে আমার। ই তুমার লাখান গাইয়া গি পড়ে না, বুঝছো না নি? ওরে ভাই, ও বিড়াল এমনি পড়তে আছে। ওই, ওই, দেখিয়ার তো। আর তো আইছি শীতর দিন, ওই, ওই। লাগি মনে হয় তা পড়ি গেছে। ওই, ওই, তার লাগি বেশি বাড়ি গেছে, বুঝছো না নি? আর রাইত অইলে তো ঘুম অয় না। হুম? ঘুম অয় না। কেনে ঘুম অয় না কেনে? তোমার লইয়া কিলা ঘুমাইতা? গলা বেদনা এমনি গলা উলা ফাটি যায় রাইত অইলে। ওই দেখ ওই। ওই, ওই, দেখিয়ার তো কিলা খাওয়াইরা না নি, ইতা কি জাত খাওয়ানি বা? ইটা অইলো হুকনা খাওয়ানি। খাওয়ানি কত জাত আছে জানোস নি? ইলা খাওয়াইলে তার অখন হুকনা খাওয়ানি। ও মা, তে তো বউততা জানো দেখা যায় রে বো, না নি? আর একটা আছে খাওয়ানি। ইটা কি জাত খাওয়ানি বা? না বা, ইটা খাওয়ানি না বা, ইটা তো মাইনষে খাওয়ায়, আছে নি? ও আচ্ছা, তে বো, তুমি দেখলে তো আর আমি কইতাম ইটারে কয় লাল খাওয়ানি। মা, আর বাদ দেও রে বা, তুমি বেশি নাম্বা করিলতা, খাওয়ানিরও নাম্বা করি আমি ছাড়রায় না। আচ্ছা রে বাবাই, এক কাম করো রে বো, ডাক্তরে গু দেখাইলাও, তুমার এমনে দেখিয়ার বেশি খাওয়ানি তাপ, মুখও কেমনে ফুলি রইছে রে বা, মুখ ফুলিয়া তুম্বা অই গেছে। ওরে ভাই, ডাক্তরে গু দেখানি লাগবো, বুঝছো তুমি? ডাক্তর না দেখাইলে উপায় নাই। মনে মনে কইলাম কমি যিবো, আর কমছে না। আর কয়দিন বাঁচাইতাম রে ভাই, ডাক্তরে গু দেখানি লাগবো। আর আমার শরীলো রে ভাই ভিটামিনর এক জোড়া ফাংশন নাই। শরীলো ভিটামিনর অভাব। ডাক্তর দেখাইয়া ভিটামিন খাওয়া লাগবো। নাইলে শরীর ঠিক অইতো না। ওই, ওই, দেখাইলাও ডাক্তরে গু, বুঝছো নি? ভিটামিন তুরা খাইলে শরীর দুর্বল মনে কয় শরীর, না নি? আমার বন্ধ অইছিল রে ভাই। কিতা অইলে, কিতা অইলে? হে, কইয়ার তুমার শরীর মনে কয় দুর্বল না কিতা? তার মাতিয়া লাভ আছে নি? আটটা লইয়া মারি না, ভালা মারি ফালাইতে। আমার বন্ধুরে রাস্তাত পাইয়া কইলাম, ভিটামিন উটামিন খাওয়া লাগবো নি? কইলো ভিটামিন খাইলে শরীর ভালা থাকে, তুরা খাইতাম। ও এরে বাবাই, ও ভিটামিনর ঔষধ খাও আর ডাক্তরেগু দেখাও, বুঝছো নি? ডাক্তর দেখাইলে দেখবায় শরীর ভালা থাকবো, ভিটামিন ঔষধ খাইলে, বুঝছো নি? আচ্ছা, তে আর ভাই ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।